އަދި ފޮއްދޫ ކައުންސިލްގެ ހަވަނަ ފުޓްސަލް މުބާރާތުގެ ލީގު ބުރު ނިމިގެން މިދިޔައީ މުބާރާތުގެ ފައިނަލްގެ ސީދާ ޖާގަ ހޮޅުދޫ މައި ޔޫޓައިލް ސްޕޯޓްސް އެކަޑަމީ ހޯދައިގެން. އެއީ ލީގު ބުރުގެ އެއްވަނަ ޓީމުގެ ގޮތުގަ އެމީހުން މުބާރާތުގެ ފައިނަލަށް މި ދަތުރުކުރީ ކުޅުނު އެއްވެސް މެޗަކުން ބަލި ނުވެ. ލީގު ބުރުގެ ފަހު މެޗުގަ ނުވަތަ ފައިނަލްގެ ޖާގަ ޔަގީންކުރި މެޗުގަ 6-4ކުން ކުޑަކަންމަތި ސްޕޯޓްސް ކްލަބް ބަލިކުރި މެޗުގަ ހޮޅުދޫ ޓީމުން ޖެހި ހަ ލަނޑުގެ ތެރެއިން ތިން ލަނޑު ކާމިޔާބުކުރީ ހުސެން ޝައްފާފް. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް އޭނަ. އޭގެ އިތުރުން ޓީމުގެ ލަނޑުތައް ޖަހައިދިނީ އަބްދުލް ވަދޫދު، މުހައްމަދު އަޒްހަދް އަދި މުހައްމަދު އާއިދު. ކުޑަކަންމަތި ސްޕޯޓްސް ކްލަބަށް ބަލާއިރުގަ އެމީހުން ޖެހި ހަތަރު ލަނޑުގެ ތެރެއިން ތިން ލަނޑު ޖެހީ އަހުމަދު މާއިޝް ރަޝީދު އަދި މުހައްމަދު މަމްދޫހު އެއް ގޯލު ކާމިޔާބުކުރި. ދެން މި މެޗުން ވެސް މޮޅުވީމަ ވަރަށް ހިތްހަމަޖެހޭ. ދެން އަޅުގަނޑުމެން އަސްލު ފުރަތަމަ ޓާގެޓް ކުރީ މުބާރާތުގެ ގަދަ ތިނަކަށް ވަންނަން، އެއީ ސެމީއަށް ދިޔުމަށްޓަކާ. އެއަށްފަހު ގަދަ ތިނެއް ޔަގީންވީމަ ދެން މިއަދު ހަމަ އަޅުގަނޑުމެން މި މުޅި ގޭމް ޕްލޭން ވެސް ރޭވީ މެޗުން މޮޅުވެގެން ޑައިރެކްޓް ފައިނަލަށް ދާން. އިރާދަކުރެއްވިއްޔާ އެކަން ކާމިޔާބުވެއްޖެ. ދެން މި ހަމަ ކުޅުންތެރިން ގުޅިގެން އެ ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާ. އޭގެ އިތުރުން ހަމަ މިއަދު އަޅުގަނޑުމެންގެ ސަޕޯޓަރުން އަޅުގަނޑުމެންނާއެކު އައިސް މި ރަށުގައި ދިން ސަޕޯޓް މި ހަމަ އަސްލު އަޅުގަނޑުމެން މިއަދު މެޗު މޮޅުވުމުގެ އެންމެ ބޮޑު އަސްލަކީ. ސެމީ ފައިނަލްގެ ދެވަނަ ޖާގަ ޔަގީން މިކުރީ ފޮއްދޫގެ ޓީމެއް. އަދި ޔުނައިޓެޑް ކުޑަކަންމަތި. އެމީހުން ވަރަށް ވާދަވެރި މެޗަކަށް ފަހުގަ ލީގު ބުރުގެ އެންމެ ފަހު މެޗުގަ ޅޮހި ބޯއިސް ބަލިކޮށް މުބާރާތުގެ ސެމީ ފައިނަލަށް މި ދަތުރުކުރީ 3-2ކުން މެޗު ކާމިޔާބުކޮށްގެން. މެޗު އެއްވަރުކޮށްލައިގެން ވެސް ޅޮހި ބޯއިސްއަށް މުބާރާތުގެ ސެމީ ފައިނަލަށް ދެވެން އޮތް. އެހެންނަމަވެސް އެ މެޗާ ހިސާބަށް ދިޔައިރުގަ ސެމީ ފައިނަލްގެ އެއް ޖާގަ މަގޫދޫން ކަށަވަރުކޮށްފައިވުމާއެކީގަ މަގޫދޫއާ ދެކޮޅަށް ކުޑަކަންމަތި ޔުނައިޓެޑް ސެމީ ފައިނަލް މެޗުގަ ވާދަކުރާނެ. ޔުނައިޓެޑް ކުޑަކަންމަތި ޓީމު މެޗު ކާމިޔާބު ކުރިއިރުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރީ ޓީމުގެ ލިސްޓުގަ ހިމަނާފައިވާ ރަށުން ބޭރު ދެ ކުޅުންތެރިންގެ ތެރެއިން އެއް ކުޅުންތެރިއެއް، އާދެ، ހުސެއިން މިބްޝާމް. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް އަދި މެޗުގަ ތިން ލަނޑުގެ ތެރެއިން ދެ ގޯލް ކާމިޔާބު ކުރީ އޭނަ، އަނެއް ގޯލް ކާމިޔާބު ކުރީ އިޝާމް މުހައްމަދު. މީގެ އިތުރުން ޅޮހި ބޯއިސްއަށް ބަލާއިރުގަ މެޗުގެ އެންމެ ފަހު ވަގުތުގަ ޖެހި ލަނޑާ އެކީގަ މީހުން ދެ ގޯލް ކާމިޔާބު ކުރީ. ދެ ގޯލް ކާމިޔާބު ކޮށްދިނީ އިބްރާހިމް އަފްޒަލް އަދި އަލީ އަކްޝަމް. މިހާ ހިސާބުން ޅޮހި ބޯއިސްއަށް މެޗު ނިމިގެން މިދިޔައީ. މި މެޗު އިނގޭ ޓަފް ވާނެކަން ދޯ. އެއީ ވަރަށް ޑިފެންސިވް އެއްޗެއް މި ކުޅުނީ. މިވަރު ދަނޑެއްގަ އަސްލު ވަރަށް ޑިފެންސް ކޮށްގެން ޕެކް ކޮށްގެން ކުޅެވޭނީ ދޯ. ދެން ވަރަށް މަސައްކަތުން މޮޅުވި. ސަޕޯޓަރުން ހިއެއްނުކުރަން މިހާ ބައިވަރު އަންނާނެ ކަމަކަށް ވެސް. ދެން ރަނގަޅު ހަމަ ޓީމަށް ސަޕޯޓް ކޮށްދޭން ފޮއްދޫގަ ދެން ހަމަ އާދެވޭ އެންމެން އައްޔާ ބޮޑަށް ރަނގަޅީ ހަމަ ޓީމަށް ސަޕޯޓް ކޮށްދޭން ދޯ. މެޗަށް ބަލާލާއިރު ހަމަ ނަސީބު އެހީ ނުވިއްޔޭ ބުނެވޭނީ. ފުޓްބޯޅަ މެޗެއް ކާމިޔާބު ކުރުމުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުރޭ. އެއީ ކުރާ މަސައްކަތާ، ނަސީބާ، ދެން މި ކަހަލަ ބައިވަރު ކަންތައްތަކާ ގުޅިގެން. ދެން ކުޅުންތެރިން ވަރަށް ހަމަ ރަނގަޅު، ވަރަށް މޮޅު. މިރޭވެސް ވަރަށް ކުޅެފި މުޅި މެޗުހެން ފަހު ހަމަ އެއްކޮށް އަޅުގަނޑުމެން މި ކުޅުނީ. ދެން އަނެއް ދެރަކޮށް މި ދިޔައީ. ދެން ވާގޮތަކީ އަސްލު އަނެއް މި އަދިވެސް ރާއްޖޭގަ ހަމަ ހުރިހާ މުބާރާތެއްގަ ދިމާވާ ކަމެއް މި މަޝްހޫރު ކުޅުންތެރިން، މިސާލަކަށް ކުޅެފަ ތިބޭ މަޝްހޫރު ކުޅުންތެރިންނަށް ވަރަށް ބޮޑަށް ބެލޭ ރެފްރީންނަށް. އެ ދެން ހިތާމަޔާއެކު ފާހަގަކުރަން ޖެހޭ ކަމެއް. އެހެން ވާ ކަމަކީ މިސާލަކަށް ބޯޅައާއެކު ވެއްޓުނަސް ބައެއް ފަހަރު ހަމަ އެބަ ގޮއްވާ. ދެން އެ އެހެން މި ވާކަމެއް ނޫން. އެކަހަލަ ގޮތަކަށް ދެން އެހެންވީމަ ދެން މި ބަލިވުން ރެފްރީން ބޮލުގަ އަޅުވަނީކީ ވެސް ނޫން. އަނެއްކޮޅުން ލީގު ބުރުގެ ފަހު މެޗުތަކުގެ ތެރޭ މަގޫދޫ އަދި ޓީމް ހެލްތް ވާދަކުރި މެޗަކީ މެޗަށް ނިކުތްއިރުގަ މެޗުގެ ބޭނުން ވަރަށް ބޮޑަށް ކެނޑިފައި މެޗެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. އެ މެޗު ފާހަގަކުރަން ޖެހެނީ މުބާރާތުގަ ފެނުނު އެންމެ ތަފާތު ބޮޑު ނަތީޖާ ފެނުނު މެޗުގެ ގޮތުގަ. އަނެއްކޮޅުން ލަނޑެއް ކޮޅަށް ނުވަދެ ނިމުނު ހަމައެކަނި މެޗަކީ ވެސް އެއީ. 14-0ކުން އެ މެޗް އެފްޖީ ގޯލްޑެން ފެލްކޮން މަގޫދޫ ޓީމް ކާމިޔާބު ކުރީ. 14 ލަނޑުގެ ތެރެއިން ފަސް ލަނޑު ކާމިޔާބު ކުރީ ސައުދު މުހައްމަދު. އޭގެ އިތުރުން މުހައްމަދު އިރުޝާދު ދެ ގޯލް އަދި ކެޕްޓަން އާލިމް ޔޫސުފް ދެ ގޯލް، އަލީ ޝާހިދް ދެ ގޯލް ކާމިޔާބު ކުރި. އޭގެ އިތުރުން ލަނޑުތައް ޖަހައިދިނީ ނިހާދު މުހައްމަދު އަދި މިގްދާދު މުހައްމަދު. މުބާރާތުގެ ސެމީ ފައިނަލް މެޗް ހުކުރު ދުވަހުގެ ރޭ އަދި ފައިނަލް މެޗް ކުޅޭނީ އާދިއްތަ ދުވަހުގެ ރޭ. ޖުމްލަކޮށް ބަލާއިރުގަ މިއަދުގެ ކުޅުން ހަމަ ވަރަށް ރަނގަޅު. ދެން އަޅުމެން މިހިތަނަށް އައިރުވެސް، މި މެޗަށް އައިރުވެސް، މި ސެމީއަށް ހަމަ ކުޅެގެން ނޫނީ ފައިނަލް ދެވޭކަށް ނެތް. އެހެންވީމަ، އަޅުމެން ބެލީ މި މެޗުގަ ހަމަ ރަނގަޅު ގޭމެއް ޖައްސާފަ ހަމަ ރަނގަޅު ސްކޯއެއް ކޮށްގެން ރަނގަޅު ވިންނަކާއެކީ ކުޅުންތެރިންނަށް ކޮންފިޑެންސާއެކީ އަނެއް މެޗަށް ކުރިމަތި ލުމަށް. އެހެންވީމަ، އެގޮތަށް ހަމަ އަނެއް އަޅުގަނޑުމެން އުއްމީދު ކުރި ގޮތަށް ހަމަ މެޗު ދިޔައީ.